މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ، އެމަނިކުފާނު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތާ އަތޮޅުގެ ދިޔަމިގިއްޔަށް ވަޑައިގަންނަވާނެ. އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އަދި އެއަށްފަހުގަ ދިޔަމިގިލީގެ ވެސް ހަމަ ސަރުކާރުން ބައެއް މަޝްރޫޢުތައް ފައްޓަވަން ނިންމާފަވާތީވެ، އެ މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް އޮންނާނެ. އަދި މީގެ އިތުރުން ހަމަ މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އަދި ރަށުގެ މި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އެއަށްފަހުގަ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ޚާއްޞަ ޖަލްސާއެއް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ހަމަ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވަން މި ބާއްވާ ޖަލްސާ ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ހަތަރު އަތޮޅަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މިހާތަނަށް އެމަނިކުފާނު މި ވަނީ މި ވާވު އަތޮޅުގެ ބައެއް ރަށްތަކަށާ އަދި މީގެ އިތުރުން ހަމަ މި މީމު އަތޮޅުގެ ބައެއް ރަށްތަކާ އަދި ފާފު އަތޮޅުގެ ވެސް ރަށްތަކަށް ވަޑައިގެންފަ. މިހާރު ތާ އަތޮޅުގެ ރަށްތަކަށް އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވަނީ. ތާ އަތޮޅުގަ ދެން އެމަނިކުފާނު ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ ދިޔަމިގިއްޔަށް. ދިޔަމިގިލިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާރު އޮތީ ތައްޔާރުވެފަ. އަޅުގަނޑުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުން އެންމެ ބޮޑަށް އިންތިޒާރު ކުރަމުންދާ އެއްކަމަކީ، ރައްޔިތުންނާ އެއްކޮށް މި ބާއްވާ ބައްދަލު ކުރެއްވުން. އެއީ ރައްޔިތުންގެ މި ކުރިމަގަށް އަދި ރަށުގެ ކުރިމަގަށް އެމަނިކުފާނު ގެންގުޅުއްވާ ތަޞައްވުރު މި ޖަލްސާގެ ތެރެއިން ހާމަ ކުރައްވާތީވެ ރައްޔިތުން ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަމުންދާ ޖަލްސާއެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އޭގެ އިތުރުން ވެސް ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން ތަފާތު އެކި މަޝްރޫޢުތައް ފައްޓަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ދިޔަމިގިލީގަ ވެސް ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު، މި ހުޅުވުމުގެ ރަސްމިއްޔާތު މިވަނީ ބޭއްވުމަށް ހަމަޖެހިފަ. އެހެންކަމުން މި ރަސްމިއްޔާތު މި އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސް، އަދި މީގެ އިތުރުން ހަމަ ބީއެމްއެލުން މި ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. އޭޓީއެމްތަކަކީ މި އަހަރު ނިމުމުގެ ކުރިން އޭޓީއެމްތައް މި ގާއިމްކޮށް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ގާއިމްކޮށް ނިންމަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެ މަސައްކަތް މިހާރު ހަމަ ކުރިއަށް ދާއިރުގަ ރާއްޖޭގެ ގިނަ އަތޮޅުތަކުގަ މިހާރު އޭޓީއެމް، ހުރިހާ ރަށެއްގަ ވެސް އޭޓީއެމްތައް ގާއިމް ކުރެވިފަވާ ކަމަށް ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިހާރު މި އޭޓީއެމްގެ ޚިދުމަތް ގާއިމް ނުކުރެވި ހުރި ރަށްރަށުގަ ވެސް އޭޓީއެމްގެ ޚިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ ބީއެމްއެލުން މިއަންނަނީ މަސައްކަތް ކުރައްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ އެމަނިކުފާނު ވައުދުވެވަޑައިގެންނެވި މުއްދަތަށްވުރެ ކުރިން، އެއީ މި އަހަރު ނިމުމުގެ ކުރިން އެމަނިކުފާނު މި ވައުދު ފުއްދެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް ކަމަށް. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެކި އެކި ރަށްރަށަށް ވަޑައިގަންނަވާއިރުގަ ކުޅިވަރުގެ ދާއިރާއިން ތަފާތު އެކި މަޝްރޫޢުތައް ފައްޓަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ އެއް މަޝްރޫޢެއް. މި ރާއްޖޭގެ ރަށްތަކުގަ މި ދިރިއުޅޭ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ ވަރަށް މުހިއްމު ތަންތަނުގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވަނީ. އެއީ މި ތަންތަނުގެ ސަބަބުން ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު އެކި އެކި މި އުމުރު ފުރާގެ ފަރާތްތަކަށް ލިބިގެން، އަދި މީގެ އިތުރުން ތަފާތު އެކި ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު މި ތަންތަނުގެ ސަބަބުން ލިބިގެން އެބަދޭ. އަދި އޭގެ އިތުރުން ވެސް ހަމަ މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ އިތުރަށް ވެސް ހަމަ ތަފާތު އެކި ކުޅިވަރުތައް ކުޅެވޭނެ އިންތިޒާމްތައް އަދި ވަސީލަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އަދި މީގެ އިތުރުން ހަމަ ފުލުހުންގެ މަރުކަޒުތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. އެއީ މި ދައުރުގެ ތެރޭގަ، މި އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަކީ ވެސް ހަމަ ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މި ޚިދުމަތް ޤާއިމް ކުރެވުމާ އެކުގަ ހަމަ މި އެ ޚިދުމަތް އިތުރަށް ފުޅާ ކުރެވުމަށްޓަކާ ކޮންމެ ރަށެއްގަ ވެސް ފުލުހުންގެ މަރުކަޒެއް ބޭނުން އެބަވޭ. އެހެންކަމުން ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރުމުގެ މަސައްކަތް މިހާރު ހަމަ ކުރިއަށް މި ދަނީ. ފުލުހުންގެ މަރުކަޒުތަކަކީ މީގެ ކުރިން ވެސް ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ހުރި. އެހެންނަމަވެސް އެ ތަނުގެ ޖާގައިގެ ގޮތުން ދަތި ތަންތަނަށް ވާތީވެ، ޚިދުމަތް ދިނުމުގަ އެންމެ ފުރިހަމަ ޚިދުމަތް ދިނުމުގަ ދަތިތައް ކުރިމަތިވާކަން ފުލުހުންގެ ޚިދުމަތުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި އާ މަރުކަޒުތަކާ އެއްކޮށް އެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށް ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް ފުލުހުން ވެސް ވިދާޅުވަނީ. އަދި އެއްރަށުގެ ފުލުހުން އަނެއްރަށުގެ ފުލުހުންނަށް މި ދޭންޖެހޭ އެއްބާރުލުން މީގެ ސަބަބުން ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ ކަމަށް މި ފުލުހުން ފާހަގަކުރައްވާ. ފުލުހުންގެ މަރުކަޒުތަކުގެ އިތުރުން ހަމަ ކައުންސިލްތަކުގެ އިދާރާތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ އެންމެ ފުރަތަމަ މިދިޔަ އަހަރުގަ ދަތުރުފުޅުތައް ކުރެއްވި އިރުގަ، ގިނަ ކައުންސިލްތަކުން ހަމަ އެމަނިކުފާނާ މަޝްވަރާ ކުރައްވާފަ ވަނީ އެ ކައުންސިލްތަކުގަ މިހާރު ހުރި އިމާރާތްތަކުގެ ސަބަބުން ޖާގައިގެ ގޮތުން ވަރަށް ބޮޑަށް ދަތިތައް ދިމާވާކަމަށް. އެގޮތުން ބައެއް ކައުންސިލަރުންނަށް މަސައްކަތް ކުރާނެ ޖާގަ ވެސް ނެތްކަން ހަމަ ފާހަގަކުރެވޭ. އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ވެސް އެ ކައުންސިލްތަކުގަ އެ އިމާރާތްތަކުގަ ޖާގަ ނުހުންނަކަން ފާހަގަވޭ. އެހެންކަމުން އެ ޖާގަ ތަނަވަސްކޮށްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ 55 ކައުންސިލެއްގެ މަސައްކަތް މި އާރްސީސީއާ ހަވާލު ކުރައްވާފަ. އޭގެ އިތުރުން ހަމަ 50 ކައުންސިލެއްގެ ކައުންސިލް އިމާރާތުގެ މަސައްކަތްތައް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ވެސް ހަމަ ކުރިއަށް ގެންދިޔުމަށް ނިންމަވާފަވާކަން ފާހަގަކޮށްލެވޭ. 55 ކައުންސިލްގެ މަސައްކަތްތައް މިހާރު ހަމަ މި ފެށިގެން ގިނަ ރަށްރަށުގަ ކުރިއަށް ދާކަން ވެސް ފާހަގަކުރެވޭ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށްރަށުގަ މި މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތައް ބާއްވަމުން އަންނަކަން ހަމަ ފާހަގަކުރެވޭ. އެގޮތުން ހަމަ މި ދައުރުގެ ތެރޭގަ މިގޮތުން ހުރި ހުރިހާ ރަށެއްގެ ވެސް އެ ހައްލުތައް ހޯއްދަވާ ދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި މިއަހަރާ އަންނަ އަހަރު ވެގެންދާނީ ތަރައްގީގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ހަމަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވޭނެ އަހަރުތަކެއް ގޮތުގަ ރައީސް ސިފަކުރައްވަނީ. އަދި އެމަނިކުފާނު ފައްޓަވާ މި މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެއީ އެ މަސައްކަތްތައް ކުންފުނިތަކާ ހަވާލު ކުރަނީ އެ ގޮތަށް ބައްލަވައިގެންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ ރަށްރަށުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުގަ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވަނީ. އެގޮތުން ހަމަ މި ބައެއް ރަށްރަށުގަ އެމަނިކުފާނު ވަނީ މަޝްރޫއުތަކަށް ބަދަލުތައް ވެސް ގެންނަވާފަ. އެއީ އެ ރަށުގެ ރައްޔިތުން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތް ބެއްލެވުމަށް ފަހުގަ އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެމަނިކުފާނު މަޝްރޫއުތަކަށް ބަދަލު ގެންނަވާކަން ފާހަގަކުރެވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ މި އެމަނިކުފާނު ހަމަ މި އެމަނިކުފާނަށް މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން ހަމަ މި ރައްޔިތުންގެ ޚިޔާލު ހޯއްދެވުމަށްޓަކާ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މުއައްސަސާތަކާއެކުގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކަކީ މި ރައްޔިތުންގެ ޚިޔާލު ހޯއްދެވުމަށްޓަކާ ރައްޔިތުންގެ މަޝްރޫއުތަކުގަ ރައްޔިތުން ދެކޭ ގޮތް ބެއްލެވުމަށްޓަކާ ވަރަށް މުހިއްމު ބައްދަލުވުންތަކެއް ގޮތުގަ ފާހަގަކުރެވެނީ. މި ބައްދަލުވުންތަކުގަ ކައުންސިލްތަކަށާ މުއައްސަސާތަކަށް އެ މުއައްސަސާއެއްގަ މި ހުންނަ މައްސަލަތައް ނުވަތަ އެ ރަށެއްގަ އެ ދިމާވާ ދަތިތަކާ ގުޅޭ މައުލޫމާތު ރައީސާ ހިއްސާކުރުމުގެ ފުރުސަތު ލިބިގެންދޭ. އެހެންކަމުން އެ ކަންތައްތައް ހިއްސާ ކުރެއްވުމުން އެކަމުގަ އެޅޭނެ ފިޔަވަޅުތައް ރައީސުލްޖުމްހޫރިއްޔާ އެ ވަގުތުން ވަގުތަށް ކައުންސިލްތަކަށް އަދި އެ މުއައްސަސާއަކަށް މި މަޝްވަރާ ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އޭގަ ހަމަ މި އެ ދާއިރާއަކާ ގުޅުންހުރި ވަޒީރެއްގެ ވެސް ހިއްސާ އޮންނަކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވަނީ މި ސަބަބަށްޓަކާ އެ ދިމާވާ މައްސަލައެއް ނުވަތަ އެ ވަގުތަކަށް އެ ހޯދަންޖެހޭ ހައްލެއް ހޯދުމުގަ އެ ދާއިރާއެއްގެ ވަޒީރު އެ މަސައްކަތްތައް އެންމެ ކައިރިން ބައްލަވަމުން ގެންދަވާނެ. އެހެންކަމުން ވަޒީރު ހުންނެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރައީސް ސިފަކުރައްވަނީ. އެހެންކަމުން މި ދަތުރުފުޅުގަ ވަރަށް ގިނަ ވަޒީރުން ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މި އެމަނިކުފާނު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދިޔަމިގިއްޔަށް ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ އެމަނިކުފާނު ވަޑައިގަންނަވަން ހަމަޖެހިފަ މިވަނީ ގުރައިދޫއަށް. ގުރައިދޫގަ އެމަނިކުފާނު މިރޭ ޚާއްޞަ ޖަލްސާއެއް ވެސް ބާއްވާނެ. އަދި ހަމަ އެރަށުގަ ވެސް ބައެއް މަޝްރޫއުތަކެއް ފެށުން ކުރިއަށް ދާއިރުގަ އެރަށުގަ ވެސް ހަމަ މި ކައުންސިލާ ބައްދަލު ކުރައްވާނެ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން ހަމަ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ގުރައިދޫގަ މި ކުރިއަށްދާ މަޝްރޫއުތަކަށް ބަލާއިރުގަ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށްދާނެ. އަދި މީގެ އިތުރުން ހަމަ ގުރައިދޫގެ މި މަގުހެދުމުގެ މަޝްރޫއުގެ މަސައްކަތްތައް ވެސް ފައްޓަވާދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ ކުރިއަށްދާނެ. މަގުހެދުމުގެ މަޝްރޫއުތަކަކީ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ މަޝްރޫއުތަކެއް. އެމަނިކުފާނު އެކި އެކި ރަށްރަށުގަ މިވަގުތު ހަމަ މަގުތަކުގެ ފެންވަރު ވަރަށް ބޮޑަށް ގޯސްވެފަ ވާތީވެ، އެކަންތައްތައް ހައްލު ކުރެވުމަށްޓަކާ އެމަނިކުފާނު މި މަގު ހެދުމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މީގަވެސް ހަމަ ރަށުގެ ރައްޔިތުން އެ ބޭނުންވާ ގޮތްތަކެއް ބެއްލެވުމަށް ފަހުގަ އެ ގޮތަކަށް މަގު ހެދުމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކުރެވޭ. އެގޮތަށް ހަމަ ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްގީ ކުރެވުމަކީ މިއީ ރަށުގެ ރައްޔިތުން، ރަށްތަކުގެ ރައްޔިތުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެއީ ބައެއް ފަހަރު ހަމަ އުޅަނދުތައް ދުއްވޭ ވަރަށް ވުރެވެސް ހަމަ ހާލަތު ދެރަކަން ބައެއް ރަށްރަށުގެ މަގުތަކުގަ އެ ރަށްތަކުގެ ރައްޔިތުން މި ފާހަގަކުރޭ. އެހެންކަމުން އެކަމަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން ޒަމާނީ މި މަގުތަކެއް ނުވަތަ ޒަމާނާ އެއްގޮތަށް މި މަގުތައް ތަރައްގީ ކުރުމަކީ މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ ކަމެއް ކަމަށް ފާހަގަކުރެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ރަށްތަކުގަ މި މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތު ބާއްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުތަކަކީ ގިނަ ދުވަސްތަކެއް ނުވަނީސް ނިމޭނެ މަޝްރޫއުތަކެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވަނީ. އެގޮތުން އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް އެއާޕޯޓްތަކުގެ މަސައްކަތްތައް ވެސް ފައްޓަވާފައިވާއިރުގަ، އެ މަސައްކަތްތައް ވެސް ވީހާވެސް އަވަހަށް ނިންމަވާ ޚިދުމަތްތައް ފެށޭނެ ގޮތް ހައްދަވާ ދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ހަމަ އެގޮތަށް މިހާރު ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަވެސް ހަމަ މި ބައެއް މަޝްރޫއުތައް އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ހުއްޓިފަ ހުރުމުގެ ސަބަބުން އެކަމުގެ ކަންބޮޑުވުންތައް ރައްޔިތުން ވަރަށް ބޮޑަށް ފާހަގަކުރި. އެހެންކަމުން އެކަންތައްތައްވެސް ހައްލުކޮށް މިވަގުތު މި ހަމަ އެ މަޝްރޫއުތައްވެސް، ގިނަ މަޝްރޫއުތައް މިހާރު މިވަނީ އަލުން ފެށިފަ. އެ މަޝްރޫއުތައްވެސް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަމާއެކު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި މިވަގުތަށް ހުއްޓިފަހުރި މަޝްރޫއުތަކުގަވެސް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ބައްލަވަމުން، އެއީ އެ މަޝްރޫއުތައް ހުއްޓިފަވަނީ ކޮންމެ ސަބަބުތަކާ ހުރެ، އެ ހަވާލު ކުރެވުނު ކޮންޓްރެކްޓަރާ ޖެހިފަ މި ދިމާވެފަހުރި ބައެއް މައްސަލަތަކުގެ ސަބަބުން ކަމަށް ވާތީވެ، އެ މައްސަލަތައް ހައްލުކޮށް ގޮތެއް ހޯދުމުގެ މަސައްކަތްތައް ސަރުކާރުން ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދެމުން މި ދަނީ. ތާ އަތޮޅުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި ދަތުރުފުޅުގަ ހަމަ ބައިވެރިވެވަޑައިގަންނަވާ އަޅުގަނޑުމެންގެ ޖާނަލިސްޓް ޝާޒިޔާ މެދުވެރިކޮށް، މިހާ ހިސާބުން ހަމަ ދިޔަމިގިލީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އާދެ، މި ތި ފާހަގަކުރި ގޮތަށް އަޅުމެން ބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ދިޔަމިގިލިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުން. މި ރަށަކީ ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ނުވަވަނަ ރަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާ. އެގޮތުން މި އިއްޔެއިން ފަށައިގެން މި އަތޮޅުގެ ރަށްތަކަށް ދަތުރުކުރަމުންދާއިރު މާދަމާވެސް މި އަތޮޅުގެ ތިން ރަށަކަށް ރައީސް ވަޑައިގަންނަވާނެ. ދިޔަމިގިއްޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަންނަވާނެ. މި ރަށުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަން ފާހަގަ ކުރެވޭ. އެގޮތުން ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ސަފުގަ ހަމަ މަޑުކޮށްލައިގެން ތިބިކަން ފާހަގަކޮށްލެވޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ރަށަށް ފައިބާވަޑައިގަންނަވާނެ. ދިޔަމިގި ބަލާލާއިރުގަ ދިޔަމިގިއްޔަކީ އާބާދީގަ ގާތްގަނޑަކަށް ހާހަކަށްވުރެ ބޮޑު އާބާދީއެއް ރަޖިސްޓަރ ކޮށްފަވާ ރަށެއް. މިރަށުގަ ދިރިއުޅޭ އާބާދީ 700އިން މައްޗަށް އަރާ އަދި ރަށުގަ ސްކޫލް ދަރިވަރުންގެ ގޮތުގަ ގާތްގަނޑަކަށް 200އަށްވުރެ ގިނަ ދަރިވަރުން އަންނަނީ ތައުލީމް ހާސިލް ކުރަމުން. މިރަށުގަ މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ މިކުރަމުން ގެންދާ މަސައްކަތްތަކަކީ ސަރުކާރުގެ ވަޒީފާތަކާ އަދި ހަމަ ވަޑާމުގެ އެކި މަސައްކަތްތަކާ މަސްވެރިކަމާ ފަރުމަސްވެރިކަން މިފަދަ ހަމަ، އަދި ހަމަ ދަނޑުވެރިކަން ފަދަ މަސައްކަތްތައް ކުރަމުން އާދޭ. އަދި ގޭގޭގަ ރައްޔިތުން ހަމަ އެކި ތަފާތު ކުދި ވިޔަފާރިތައް ވެސް ކުރަމުން އަންނަ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް މިރަށް ފާހަގަ ކުރެވިގެން މިދަނީ. ދިޔަމިގިލީގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ހަމަ އެންމެ އިސްކަމެއް ރައީސްގެ ކޮންމެ ދަތުރުފުޅެއްގަ ވެސް މި ދެއްވަނީ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް. އެގޮތުން މި ރަށުގަ ވެސް މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އަދި އޭގެ އިތުރަށް ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ މި ރަށުގަ މި ހިނގަމުންދާ ސަރުކާރުގެ އިސް މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލު ކުރައްވާނެ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ރަށަށް އެކި ދާއިރާތަކުން ދަތިވެފަވާ ކަންކަމާ ގުޅޭގޮތުން އެ ދާއިރާތަކުގެ ފަރާތްތައް މެދުވެރިކޮށް އެ މައުލޫމާތުތައް ހޯއްދެވުން އަދި ހަމަ ރަށުގެ ތަރައްގީ އެ ގޮތުގަ ރޭވެވުން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްފަހު، ރަށުގަ މުހިއްމު ދެ މަސައްކަތެއްގެ ފެށުން އޮންނާނެ. އެގޮތުން އެއްކަމެއްގެ ގޮތުން މި ރަށުގަ އޭޓީއެމްގެ ޚިދްމަތް ޤާއިމް ކުރެވި، ހަމަ އެ ޚިދްމަތް ރަސްމީކޮށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވާނެ. މި މި ހިދުމަތް ރަށުގަ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރުން މި ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ އެ ސެންޓަރުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށްދާނެ. މި ސެންޓަރުތަކަކީ އިންޑޯ އެކި އެކި ކަހަލަ ކުޅިވަރުތަކާ އަދި ހަމަ ކަސްރަތާ މި ގުޅުންހުރި ވަސީލަތްތަކާ އެކީގަ ތަރައްގީ ކުރާ ތަންތަންކަން ފާހަގަކުރަން. މި ދެ ކަމަކީ ވެސް ބީއެމްއެލްގެ މި އޭޓީއެމް ގާއިމް ކުރުމާ އަދި ހަމަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މި ދެ މަސައްކަތަކީ ވެސް ރަށްރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ އަސާސީ ޚިދުމަތްތަކެއްގެ ގޮތުގަ ދެކިގެން ސަރުކާރުން ކުރިއަށް ގެންދަމުންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ރަށްތަކުގަ ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް މިވަނީ ޚިދުމަތް ފެށިގެން ގޮއްސަ. އަދި އޭގެ އިތުރަށް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުން ވެސް ކުރިއަށް ގޮސްފަވާކަން ފާހަގަކުރެވޭ. މި ހުރިހާ މަސައްކަތްތަކެއް ސަރުކާރުން މި ކުރިއަށް ގެންދަވަނީ ސަރުކާރު ހިއްސާވާ އެކި އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން. އެގޮތުން މި ރަށުގަވެސް ހަމަ މި ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލަން. މި މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ ހަމަ ސަރުކާރުގެ މި ކުންފުނިތައް އެމްއޭސީއެލް، އާރްޑީސީ، ފެނަކަ ކޯޕަރޭޝަން މިފަދަ ކުންފުނިތަކާ ހަވާލުކޮށްގެން. އަދި ރައީސްގެ ލޯންޗުކޮޅު މިހާރު ގެންދަވަނީ މިރަށުގެ ފަޅަށް ވަންނަމުން. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ރައީސް މިރަށަށް ފައިބާވަޑައިގަންނަވާނެ. އަދި މިރަށުން ރައީސަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް ދާނެ. ރައީސްގެ މި ދަތުރުފުޅު ފައްޓަވާފަވަނީ މިދިޔަ ހުކުރު ދުވަހު. އެގޮތުން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގެންފަވަނީ ވާވު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ފަސް ރަށަށް. އަދި މީގެ އިތުރަށް ދެން ރައީސް ވަޑައިގެންފަވަނީ ފާފު އަތޮޅަށް. ފާފު އަތޮޅުގަވެސް އެ އަތޮޅުގަ މީހުން ދިރިއުޅޭ ފަސް ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ. އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގެންފަވަނީ މުލަކު އަތޮޅަށް. މުލަކު އަތޮޅުގަވެސް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް ގޮތުން އަތޮޅުގެ އަށް ރަށަށް ރައީސް ވަޑައިގެންނެވި. ތާ އަތޮޅަށް ބަލާލާއިރުގަވެސް މި އަތޮޅުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުގެ 13 ރަށަށް އެބަ ވަޑައިގަންނަވާ. އެއީ ހަމަ މިރަށުގެ މީހުން ދިރިއުޅޭ، މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްކަން ފާހަގަކޮށްލަން. މި އަތޮޅުގަ ހަމަ ތަފާތު ގިނަ މުހިއްމު މަޝްރޫއުތަކެއްގެ ފެށުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެބަ ފާހަގަކުރައްވާ. އެގޮތުން މި ރަށުގަވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ފެށޭއިރު، ރޭ ވަނީ މި އަތޮޅުގަ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް، އާރްޓީއެލްގެ ޚިދުމަތްވެސް ފެށިގެން ގޮއްސަ. މި ހިދުމަތަކީ ރާއްޖެ ދަތުރުފަތުރުގެ ނިޒާމަކުން ގުޅާލުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ވަރަށް މުހިއްމު މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން އާރްޓީއެލްގެ ހިދުމަތް ސަރުކާރުން މި ކުރިއަށް ގެންދަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މި އަތޮޅުގަ އާރްޓީއެލްގެ ހިދުމަތް އިފްތިތާޙު ކުރެވިފަވާއިރު، ހޮނިހިރު ދުވަހުން ފަށައިގެން މި އަތޮޅުގެ ހުރިހާ ރަށްތަކަށް ތަޖުރިބާ ދަތުރުތައް ބޭއްވުމަށްޓަކާ އެއް ހަފްތާޔަށް މި ދަތުރުތައް ބާއްވާނެ. އެގޮތުން ހަމަ ތިން ރޫޓަކަށް ބަހާލައިގެން ދެ އުޅަނދު ބޭނުންކޮށްގެން މި ދަތުރުތައް ފެށިގެން މިދަނީ. ނަމަވެސް ރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވެވި، ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބޭއްވެވި ރަސްމިއްޔާތުގަ ވަނީ އިތުރަށް އުޅަނދުތައް އިތުރުކޮށްދެއްވާ ހަމަ މި ހިދުމަތް މި އަތޮޅަށް އިތުރަށް ލުއިފަސޭހަވާނެ ގޮތަށް ފުޅާކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. ސަރުކާރުގެ މިހާރުގެ އަމާޒަކީ އަންނަ އަހަރުގެ ފުރަތަމަ ތިން މަސް ނިމިގެން ދާއިރު، ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ނުވަތަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްތައް އާރްޓީއެލްގެ ފެރީގެ ނިޒާމުން ގުޅާލެވޭ ވަރަށް މި މަސައްކަތްތައް ނިންމާ ޚިދުމަތް ދިނުންކަން ހަމަ ފާހަގަކޮށްލަން. އަދި މި ޚިދުމަތް ދިނުމުގަވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވޭ، ރައްޔިތުން އާއްމުކޮށް ޚިދުމަތްދޭ، ޚިދުމަތްތައް ހޯދުމަށްޓަކާ މި ދާ ރަށްރަށަށް އެ ޚިދުމަތް ގުޅާލެވިގެން ދާކަން. އެގޮތުން ހޮސްޕިޓަލް ފަދަ އަސާސީ ޚިދުމަތްތަކާ އަދި ހަމަ މި އެއާޕޯޓްގެ ޚިދުމަތްތައް ހޯދުމަށްޓަކާ މި ދާ ރަށްރަށް ޚާއްޞަކޮށް މި ރޫޓުގެ ތެރެއިން މައި ރަށްތަކެއްގެ ގޮތުގަ ގުޅާލެވިގެންދޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ ހަމަ މި ރަށަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި މި ރަށުން ރައީސަށް މަރްޙަބާ ދަންނަވަނީ ރަށުގެ ކައުންސިލްއާ އަދި ހަމަ ރަށުގެ ކައުންސިލްގެ މެމްބަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ، މީގެ އިތުރަށް ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި ހަމަ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ކުޑަކުދިންނާ އަދި ހަމަ މި ރަށުގެ ރައްޔިތުން ރަށުގެ ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލަން. ފެއްސާ ރަތާ ހުދުގެ ދިދަތަކުން ހަމަ ރަށުގެ ބަނދަރާ ރަށުގެ މަގުތައް ވަނީ ވަރަށް ބޮޑަށް ޒީނަތްތެރިކުރެވިފަ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން، 1000 ފަހަނަޅާ އެއަށްވުރެ ތަންކޮޅެއް އާބާދީ މައްޗަށް. ގާތްގަނޑަކަށް މި ރަށުގެ މިވަގުތުގެ ރެޖިސްޓަރޑް އާބާދީއަކީ 1011 ކަން ފާހަގަކޮށްލަން. އަދި ރަށުގަ މީހުން ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 700އެއްހާ މީހުން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ތާ ދިޔަމިގިއްޔަށް ފައިބާ ވަޑައިންނަވާފަ. އެމަނިކުފާނަށް މި ރަށުން މި ފުރަތަމަ މަރުޙަބާ ދަންނަވަނީ ރަށުގެ އިސް ރަށްވެއްސެއް. އަދި ހަމަ ރަށުގެ ކައުންސިލްގެ މެމްބަރުންނާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ، ސަރުކާރުން ރައްޔިތުންނަށް ޚިދްމަތްތައް ފޯރުކޮށްދެއްވުމުގަ މާލެއާ އަތޮޅުތަކުގަ މިއޮތް ފަރަގު ނައްތާލާ އަދި ސަރުކާރުގެ މި ކަންކަމަށް ނުވަތަ ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކަށް ރަށްރަށުގެ ކައުންސިލްތަކާ ރައްޔިތުން މި ހުށަހަޅަން ބޭނުންވާ ކަންކަން، އެކަންކަމުގެ ޚިޔާލާ މަޝްވަރާ ހޯދައިގެން ރައްޔިތުން ގާތަށް އައިސް އެ މައުލޫމާތުތައް ހޯދައިގެން މި ކަންކަން ބައްޓަން ކުރުން. އެގޮތުން ހަމަ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމުގަ ވެސް ޕްރޮޖެކްޓްތައް ފެށުމުގެ ކުރިން ހަމަ ކައުންސިލްގެ މަޝްވަރާ ހޯދި ރަށްރަށުގަ އެކަންތައްތައް ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތްތަކާ މެދު އެބަ ހަމަ މަޝްވަރާ ކުރެވިގެން ދާކަން ފާހަގަކޮށްލަން. މިއަދު މި ރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ކައުންސިލާ ބައްދަލު ކުރައްވާނެ. އަދި ހަމަ ރަށަށް މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާއެކު ވެސް މަޝްވަރާ ކުރައްވާނެ. އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލު ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ 29 ހެކްޓަރުގެ ރަށެއް. ރަށުގަ މިވަގުތު ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 700އެއްހާ މީހުން. މި ރަށަށް ވެސް ހަމަ ތަރައްގީގެ މުހިއްމު މަސައްކަތްތަކެއް ސަރުކާރުން ރޭވިފަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ މި ދައްކަވާ ވާހަކަފުޅުތަކުގަ ރަށްރަށަށް މި ބޭނުންވާ ކަންކަން އެބަ ހަމަ އިއުލާން ކުރެވިގެންދޭ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ، އަދި ހަމަ ކުންފުނިތަކުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ އަޅުގަނޑު ދެންމެސް ފާހަގަކުރި ގޮތަށް މަސައްކަތްތައް މި ކުރިއަށް ގެންދެވޭއިރު، އެކަންކަން ފަރުމާކޮށް، އަދި ހަމަ މި ކުރިއަށް ގެންދެވުމުގަ މި ޚިޔާލާ މަޝްވަރާތައް ހޯދައިގެން އެ މަސައްކަތްތައް ރާވާ ކުރިއަށް ގެންދެވުން. މި ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން އޮންނާނީ ރަށުގަ ހަމަ މުހިއްމު ދެ މަސައްކަތެއްގެ ފެށުން. އެގޮތުން މި ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް، އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން ކުރިއަށް ދާނެ. އަދި އެއަށްފަހުގަ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ ސެންޓަރުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. މި ސެންޓަރުތަކަކީ ރަށްރަށުގަ ތިބެގެން އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެވޭނެ ގޮތް ގާއިމް ކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ރަށްރަށުގަ ފަށާފަވާ މުހިއްމު މަސައްކަތެއް. އެގޮތުން ހަމަ މި ރަށުގަ ވެސް މި ތަރައްގީ ކުރެވޭ ސެންޓަރާ އެކީގަ އިންޑޯ ތަފާތު އެކި އެކި ކުޅިވަރު ކުޅެލުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. އެގޮތުން ޓޭބަލް ޓެނިސްއާ އަދި ހަމަ މީގެ އިތުރަށް ބައެއްކަހަލަ އިތުރު ހަމަ ކުޅިވަރުތައް ކުޅެވޭނެ މަގު އެބަ ފަހިވެގެންދޭ. އަޅުގަނޑާ އެކީގަ ކުޅިވަރާ ބެހޭ ވަޒީރު އެބަ ހުންނެވި. އަޅުގަނޑުމެން އެބަ ފާހަގަކުރެވޭ ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރަން ހަމަ މި ދަތުރުގެ މައިގަނޑު ގޮތެއްގަ ހުރިހާ ރަށެއްގަ ވެސް އެބަ ފެށިގެންދޭ. އަދި މި ރައީސްގެ ވަރަށް ބޮޑު ސިޔާސަތެއް ހަމަ ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމައަކަށް ހެދުމަށްޓަކާ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވޭޕް މަނާކުރުން، ސިގިރޭޓް މަނާކުރުން ފަދަ ކަންތައްތައް ވެސް އެބަ ހިމެނޭ. ކޮބާތޯ މި ދުޅަހެޔޮ ކަމަށްޓަކާ މި ކުރާ މަސައްކަތުގަ ކޮބާތޯ ސަރުކާރުގެ މި ސިޔާސަތަކީ؟ އާދެ، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ވަރަށް ބޮޑު މެންޑޭޓެއް މި ރާއްޖޭގެ ކުދިބޮޑު ހުރިހާ އެންމެންނަކީ ވެސް ދުޅަހެޔޮ ހަށިހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތް ކުރުން. އޭގެ ތެރެއިން ކުޅިވަރާ އަދި ހަރަކާތްތަކާ ގުޅުން ހުރި ދާއިރާގެ ތެރެއިން އެއީ ރިކްރިއޭޝަނަލް އެކްޓިވިޓީ ވިޔަސް، އަދި ފިޓްނަސްއާ ގުޅުންހުރި އެކްޓިވިޓީ ވިޔަސް، އަދި ކުޅިވަރާ ގުޅުންހުރި އެކްޓިވިޓީ ވިޔަސް، އެކަމުގެ ތެރެއިން ރާއްޖޭގެ ރައްޔިތުންނަށް މި ފުރިހަމަ ސިއްހަތެއްގަ ތިބެވޭނެ މަގު ފަހިކޮށްދޭން އެ ދިނުމަކީ އެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މެންޑޭޓެއް. އޭގެ ބޭނުމަކީ މިހާރު އެހެން ދާއިރާތަކުން މި ގާނގެއަށް ނާރާ ބަލި ނޫނިއްޔާ މެންޓަލް ހެލްތް ނޫނިއްޔާ މި ސޮސައިޓީ ތެރޭގަ މި ޖެހޭ އިތުރު އެކި އެކި ކަންތައްތައް އަޅުންމެން އަތުން ދޫވެގެން ދާ ކުދިން ސަލާމަތް ކުރުމަށްޓަކާ ކުރެވެން ހުރި، ކުޅިވަރުގެ ދާއިރާއިން ކުރެވެން ހުރި ކަންތައްތައް ކޮށް، އެކަންކަން ކުރެވުނީމާ ވަރަށް ބޮޑު އެއްޗެއް މުޅި ދައުލަތަށް ވެސް އެބަ ސޭވްވޭ. އެހެންވީމާ، މި ހަށިގަނޑު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތައް ކުޅިވަރުގެ ތެރެއިން ރާވާ ހިންގާ އެކަންކަން ކުރުން އެއީ އަޅުންމެންގެ ވަރަށް ބޮޑު މެންޑޭޓެއް. އެހެން އެކަން ކުރުމަށްޓަކާ ވަސީލަތްތައް ގާއިމް ކުރަން އެބަ ޖެހޭ. އޭގެ ތެރެއިން އެންމެ މުހިންމު އެއް ވަސީލަތަކީ މިހާރު ރަށްރަށުގަ ގާއިމް ކުރަމުން މިދާ މި އެފްއާރްސީ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ. އެ ސެންޓަރ ތަކުގަ މި ހުންނަނީ މި ރެގިއުލާކޮށް މި ރައްޔިތުންނަށް ކަސްރަތު ކުރެވޭނެ ވަސީލަތްތަކާ އަދި މި ރިކްރިއޭޝަނަލް ކުޅިވަރު ކުޅެވޭނެ ގޮތްތަކާ އަދި ޕްރޮފެޝަނަލް ކުޅުންތެރިން ބިނާކުރުމަށްޓަކާ ދޭންޖެހޭ ޓްރޭނިން، އެ ޓްރޭނިން ޕްރޮގްރާމްތައް ހިންގޭނެ ގޮތަށް އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ތިބި ކުޅުންތެރިންގެ ފިޓްނަސް މެއިންޓެއިން ކުރުމަށްޓަކާ ޖިމް ފެސިލިޓީސް ވެސް ލައިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ސިޔާސަތަކީ ދުޅަހެޔޮ ހަށިހެޔޮ މުޖްތަމަޢުއެއް ބިނާކުރުން. އެ މުޖްތަމަޢު އެގޮތަށް ބިނާކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ހަމަ އެގޮތުން ތި ވިދާޅުވި ގޮތަށް ހަމަ މިއަތޮޅުގަވެސް އަދި މިރަށުގަވެސް މިއަދުވެސް ހަމަ ބިންގާ އެޅިގެން ދާނެ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ. އެހެން ނަމަވެސް ރިކްރިއޭޝަން ސެންޓަރ ހުންނަ ރަށްތަކުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ފެންވަރަށް ހެދިފަ ހުރި ތަންތަން ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އެތަން ރިފާބިޝް ކުރުމާ އަދި އެތަނުގަ މި އެތަނަށް ބޭނުންވާ އާލާތްތައް ގެނެސް އިންސްޓޯލް ކޮށްގެން އެތަން ފަންކްޝަންއަށް ގެނައުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑަށް މި ހަށިހެޔޮކަން މަތީ ބެހެއްޓުމަށްޓަކާ ކުރަމުން މިހާރު މިދާ މަސައްކަތަކީ ކުރަން. ދެން މި ވަޒީރުގެ މި ދަތުރުފުޅުގައި ހަމަ ފެނިވަޑައިގަންނަވާނެ ރަށްރަށުގެ ކުޅިވަރު ފެސިލިޓީތަކުގެ މިހާރުގެ މި ހާލަތު ހުރި ގޮތް ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ކިހާވަރަކަށް މި ފެސިލިޓީތައް ރަނގަޅުކުރަން ޖެހިފަތޯ މިހުރީ؟ ވަރަށް ބޮޑަށް، ވަރަށް މަދު ރަށެއްގަ އެކަށީގެންވާ ވަރަށް މި ފެސިލިޓީސް ގާއިމްވެފަ ހުރި. އަދި އެ ހުރި ތަންތާގަވެސް އަޅުގަނޑުމެންގެ މި ބޭނުންވާ ފެންވަރަށް ގާއިމްވެފައެއް ނެތް. އެހެންވީމަ، ހަމަ ގާތްގަނޑަކަށް ދަންނަވަނީ ނަމަ، ހަމަ ހުރިހާ ރަށެއްގަހެން އަޅުގަނޑުމެންނަށް މިއޮތީ ހަމަ އެ ފެސިލިޓީސްތައް އަޅުގަނޑުމެން ބޭނުންވާ ފެންވަރަށް ގެނެސް، އަދި އެންމެ ބޮޑު ކަމަކީ ވެސް އެ ތަކެތި ހުރުމެއް ނޫން. އެކަމަކު ރައްޔިތުން ލައްވާ، އާންމު ރައްޔިތުން އެކަމަށް އަހުލުވެރި ކުރުވާ، ރެގިއުލާކޮށް އެތަންތަނުގެ ބޭނުން ހިފޭނެ ގޮތަކަށް މުޖްތަމަޢު ބައްޓަން ކުރުން. އެހެންވީމަ އެ މަސައްކަތް ކުރުމަކީ އެންމެ ޗެލެންޖިން ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސްޓާފުން ތަމްރީނު ކުރުމާ އަދި ރައްޔިތުން ލައްވާ އެކަން އަހުލުވެރި ކުރުވަމުން ކޮންމެ ދުވަހަކުވެސް ކަސްރަތު ކުރެވޭނެ ގޮތަކަށް އިންތިޒާމް ހަމަޖެހުން އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަކީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ގެންދަނީ ތާ ދިޔަމިގިލިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުން. މިރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް، ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލަން. ދެން މިރަށުގަ ކުރިއަށް ދާނީ ރަށުގެ މުހިއްމު ދެ މަޝްރޫއެއްގެ މަސައްކަތް ފެށުން. އެގޮތުން ހަމަ އޭޓީއެމްގެ ޚިދްމަތް ތަރައްގީ ކުރެވި އެ ޚިދްމަތް ފެށުމާ އަދި ހަމަ އޭގެ އިތުރަށް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އެ ރަސްމިއްޔާތުތައް ވަގުތުން ގެނެސްދޭނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދިޔަމިގިއްޔަށް ވަޑައިގެންނެވުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވި މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނަށް ހަމަ މި ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތައް ބާއްވާއިރުގަ ދިޔަމިގިލީގަ ދެން ކުރިއަށް އޮތީ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތާ އަދި މީގެ އިތުރުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑުމެން މި ދެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނެ. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރައްވާނެ. އަދި އެއަށްފަހު މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ޖަލްސާ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ދެން ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ތާ އަތޮޅުގެ ގުރައިދުއަށް. އެއީ މިއަދުގެ އެންމެ ފަހުގެ މަންޒިލްކަން ފާހަގަކޮށްލެވޭ. ގުރައިދުއަށް ވަޑައިގެން ގުރައިދޫގަ ވެސް ހަމަ ތަފާތު އެކި މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އެރަށުގެ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. ދިޔަމިގިލީގަ ކުރިއަށް ދެން އޮތީ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކަމަށް ވާއިރުގަ، އޭޓީއެމްއަކީ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބަހައްޓަން ޖެހޭ އެއްޗެއް ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އެއީ މާލީ ގޮތުން ހަމަ މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި އޭޓީއެމް ނުހުންނަ ރަށްތަކުން ކައިރި ރަށަކަށް ޚަރަދު ކުރަ، މި ދާންޖެހޭ ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކުރުމަށްފަހުގަ މި އޭޓީއެމް ހުންނަ ރަށަކަށް ދާން މި ޖެހެނީ. އެހެންކަމުން އެ ދަތިތަކަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން ކޮންމެ ރަށެއްގަ ވެސް މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ވެސް އޭޓީއެމް ހުރުމަކީ އެއީ މުހިއްމު ކަމެއް ގޮތުގަ ސަރުކާރުން ސިފަކުރައްވަނީ. އެހެންކަމުން މިހާރު ހަމަ މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވެސް އޭޓީއެމްތައް ބެހެއްޓިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވަނީ. އެގޮތުން ހަމަ މިހާތަނަށް ހަމަ ގިނަ އަތޮޅުތަކުގަ މިވަނީ، ގިނަ އަތޮޅުތަކުގެ ހުރިހާ ރަށެއްގަ މިވަނީ އޭޓީއެމްތައް ބަހައްޓާފަ. ބީއެމްއެލްގެ އޭޓީއެމްތައް، ރުފިޔާ އޭޓީއެމްތައް މިހާރު ހަމަ ބަހައްޓަމުން ގެންދާއިރުގަ އަންނަ އަހަރުގަ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެއީ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމަށްޓަކާ ނިންމާފަ މިވަނީ ސިޓީތަކާ އަދި މީގެ އިތުރުން ފަތުރުވެރިކަމުގެ ދާއިރާ ކުރިއަރާފަވާ ރަށްތަކުގަ. އެއީ ރަށު ފަތުރުވެރިކަން މިހާރު ހަމަ ގިނަ ރަށްރަށުގަ ކުރިއަށް ދާއިރުގަ ޑޮލަރު ނެގުމުގަ ނުވަތަ ޑޮލަރު ޖަމާކުރުމާ އަދި އެ މުއާމަލާތް ކުރުމުގަ ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިވާކަން އެ ރަށްތަކުގަ ތިބޭ ވިޔަފާރިތަކުން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އަދި ރަށުގެ ރައްޔިތުންނަކީ ވެސް ހަމަ މިހާރު ހަމަ ގިނަ ރަށްރަށުގަ ފަތުރުވެރިކަން ކުރިއަރާފަ ގިނަ ރަށްރަށުގަ އާއްމު ރައްޔިތުން ވެސް ހަމަ ތަފާތު އެކި ވިޔަފާރިތައް ކުރިއަށް ގެންދާއިރުގަ، ކުދި ވިޔަފާރިތައް ކުރިއަށް ގެންދާއިރުގަ، ޑޮލަރު މި ނެގުމުގަ އަދި ޖަމާކުރުމުގަޔާ ޓްރާންސްފާ ކުރުމުގަ މި ތަފާތު ދަތިތައް ހުންނަތީވެ، އެ ދަތިތަކަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން މި ޑޮލަރު އޭޓީއެމްތައް ރާއްޖޭގަ މި ގޮތަށް ހުރި އެ ގިނަ ރަށްރަށުގަ އަންނަ އަހަރު މި ބެހެއްޓޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މި އޭޓީއެމްތަކުގެ އިތުރުން ހަމަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫއުތަކެއް. ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް މި ބަހައްޓަނީ ރަށްރަށުގެ މި ސިއްހީ ދުޅަހެޔޮކަން އިތުރު ކުރުމަށްޓަކާ. އެއީ ކޮންމެ ރަށެއްގެ ވެސް އެ ރަށެއްގެ ރައްޔިތުން މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ބެހެއްޓުމަށްޓަކާ ހެލިފެލިވެ އުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުޅިވަރު ކުޅުމަކީ މިގޮތުން ހަމަ މި ކުރެވިދާނެ ވަރަށް ފަސޭހަ ކަންތައްތަކެއް. ހަމަ ކޮންމެ އުމުރެއްގެ ވެސް ފަރާތަކަށް މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ހުޅުވިގެން ދިއުމުން އެ ރަށެއްގަ ހަމަ ތަފާތު އެކި ކުޅިވަރުތައް ކުޅުމަށްޓަކާ އެ އުމުރު ފުރަޔަކާ ގުޅޭ ކުޅިވަރުތަކެއް އެ ސެންޓަރގަ މި ހުންނާނެ. އެހެންކަމުން އެ ސެންޓަރތަކުގަ ކުޅިވަރު ކުޅުމުގެ ފުރުސަތުތައް އެކި އުމުރު ފުރާގެ ފަރާތްތަކަށް ލިބިގެންދާނެ. އަދި މީގެ އިތުރުން ހަމަ މި ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަރައިގެން ދާން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް ކަމަށް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ހަމަ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް އޮތުމާއެކުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މައުލޫމާތުތައް ޝާޒިޔާ މެދުވެރިކޮށް ގެނެސްދޭނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ހަމަ މިރަށުގެ އޭޓީއެމްގެ ހިދްމަތް ފެށުމަށްޓަކާ ހިދްމަތް އިފްތިތާޙު ކޮށްދެއްވުން. ހިދްމަތް އިފްތިތާޙު ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާތަނަށް އައިއިރުގަ ހަމަ ގިނަ އަދަދެއްގެ އަތޮޅުތަކުގަ މިވަނީ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތް ފުރިހަމަ ކުރެވިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ރަށްތަކުގަ މި ހިދްމަތް މިވަނީ ފެށިގެން ގޮއްސަ. މި ރަށުގެ ވެސް އޭޓީއެމް ހުޅުއްވާ ދެއްވާ އަދި ހިދްމަތް ފައްޓަވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ރަށުގެ ލޯބި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުވެސް އަޅުގަނޑުމެން މިރަށުގަ މި ގެންދާ ޚާއްޞަ ރަސްމިއްޔާތަކީ، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ހުޅުވުމަށް ރައީސްގެ އިސްނެންގެވުން މަތިން ގެންދާ ޕްރޮޖެކްޓް ދަށުން ހިންގާ ޚާއްޞަ މަޝްރޫޢު މިރަށުގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސް ޖުމްހޫރިއްޔާއަށް އޭޓީއެމް ހުޅުވާދެއްވުމަށް. އެކުގަ ވަޑައިގަންނަވާނީ ޗެއާ، ސީއީއޯ، މެމްބަރު އަދި ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދިނުން. މި އައިޓަމް ފުރިހަމަކޮށްދިނުން ވެސް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދުން. ކައުންސިލްގެ ފަރާތުން ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ. އިއްޒަތްތެރި ރައީސް ޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ހަމަ މި ރަށުގަ އޭޓީއެމްގެ ޚިދްމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވާދެއްވުން. ދެން ކުރިއަށް މި ރަށުގަ އޮންނާނީ ހަމަ ދިޔަމިގިލީގަ ފިޓްނަސް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން. މި މަސައްކަތަށް ބަލާލާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަކީ ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ފައްޓަވާފާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ގިނަ ރަށްތަކެއްގަ މި މަސައްކަތް މިވަނީ ފެށިގެން ގޮއްސަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި ސެންޓަރުތައް ތަރައްގީ ކުރެވިގެން މި ދަނީ ހަމަ ވަރަށް ގިނަ އިންޑޯ އެކި އެކި ކުޅިވަރުތައް ހިމެނޭ ގޮތަށް. އެގޮތުން ހަމަ ބިލިއާޑާ، ޓޭބަލް ޓެނިސް ފަދަ ކުޅިވަރުތަކާ އަދި ހަމަ މީގެ އިތުރަށް ކަސްރަތު ކުރެވޭނެ ވަސީލަތްތައް ވެސް މި ސެންޓަރުތަކުގަ އެބަ ޤާއިމް ކުރެވިގެންދޭ. މި ދުޅަހެޔޮ ހަށިހެޔޮ މުޖްތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ވަރަށް މުހިއްމު ބައެއް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ރަށުގަ ހަމަ މި ދެ މަޝްރޫޢުގެ މަސައްކަތުގެ މި ފެށުން ފާހަގަކުރުމަށްފަހު ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން. އަދި އެއަށް ފަހުގަ ރަށުގެ ރައްޔިތުންނާ ރައީސް ބައްދަލުކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ދިޔަމިގިއްޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަތޮޅުގަ ވަޑައިގަންނަވާ ނުވަވަނަ ރަށް. އަދި އިތުރު ހަތަރު ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވުމަށް ހަމަޖެހިފައިވާއިރުގަ، މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވަޑައިގަންނަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަނަށް. މީގެ އިތުރަސް ހަމަ ވަރަށް ގިނަ އެސްއޯއީތަކާ ހަވާލުކުރައްވައިގެން ސަރުކާރުން މި ޕްރޮޖެކްޓްތައް ހިންގަވަމުން ދާކަން ފާހަގަކުރެވޭ. މީވެސް ހަމަ މަސައްކަތްތައް އަވަސްކުރުމަށްޓަކާ އެއް ކުންފުންޏަކަށް ބަރޯސާ ނުވެ ކުރިއަށް ގެންދިއުމަށް ކުރިއަށްދާ މަސައްކަތެއް. މިހާ ހިސާބުން މި ގެނެސްދިނީ ދިޔަމިގިލީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، الذي يوسوس في صدور الناس من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތު، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިރަށުގެ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނެސް އެންޑް ރެކްރިއޭޝަންގެ ފަރާތުން އިމާރާތްކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ އިމާރާތުގެ ބިންގާ އެޅުމަށް ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ، ތާ ދިޔަމިގިލީ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު ޔޫސުފް ކައިސޫމް އަޙްމަދު. ދެން މި ރަސްމިއްޔާތުގައި އޮންނާނީ ތާ ދިޔަމިގިލީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ ބިންގާ އެޅުން. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓާ އޮފް ސްޕޯޓްސް، ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢުގެ އަރިހުގައި ވަޑައިގަންނަވާނީ ފެނަކަ މެނޭޖިން ޑިރެކްޓަރ އަދި ކޮޅުމަޑުލު ގުރައިދޫ ދާއިރާގެ މެމްބަރ ހަނާން މުޙައްމަދު ރަޝީދު އަދި ދިޔަމިގިލީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މޫސާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ދިޔަމިގިލީގަ ސަރުކާރުން މި ފަށާ މަޝްރޫޢުތަކުގެ ތެރެއިން މިރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ބިންގާ އަޅުއްވާ ދެއްވާފަނީ ކުޅިވަރާ ބެހޭ ވަޒީރު އަދި ހަމަ އޭގެ އިތުރަށް ހަމަ ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރ، ދާއިރާގެ މެމްބަރު އަދި ކައުންސިލްގެ ފަރާތުން ވަނީ ބައިވެރިވެފަ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގިނަ ރަށްތަކެއްގަ ފެސިލިޓީ ތަރައްގީކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. މީގަ ބޭނުމަކަށް ވެގެން މިދަނީ ރަށްރަށުގަވެސް ކުޅިވަރު ކުޅެވޭނެ ހަމަ ފެސިލިޓީތައް ތަރައްގީކުރުމާ އެކަމަށް މަގުފަހިކޮށްދިނުން. މިރަށުގަ ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން. އަދި ހަމަ އެއަށް ފަހުގަ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަޅުމެން އެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތާ އަތޮޅުގެ ހަތަރު ރަށަކަށް މިއަދު އެބަ ވަޑައިގަންނަވާ. އަދި މި ރަށަށް ފަހު އަދި އިތުރު އެއް ރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އަޅުމެން އެ ދަތުރުގެ ހަމަ ތަފްސީލާ އަދި ހަމަ މި ހިނގާ ކަންތައްތައް ވެސް ގެނެސްދެމުން ދާނަން. މި ހިސާބުން ހަމަ ދިޔަމިގިލީގަ މި އެކި އެކި ޕްރޮޖެކްޓްތަކާ ގުޅޭގޮތުން މި ކުރިއަށް ގެންދިޔަ ބައި ނިންމާލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ތާ އަތޮޅުގެ ދިޔަމިގިލީގަ މި ޤާއިމްކޮށްފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުއްވާދެއްވުމާ އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އެޅުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދިޔަމިގިލީގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. އެއަށްފަހުގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އަދި އެއަށްފަހުގަ އެމަނިކުފާނު މި ގުރައިދޫއަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. ގުރައިދޫއަށް ވަޑައިގެންނެވުމުން ގުރައިދޫއިން ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދޭނަން. އަދި މިރޭގަ ގުރައިދޫގަ ޚާއްޞަ ޖަލްސާއެއް ބޭއްވުމަށް ހަމަޖެހިފަވާއިރުގަ ޖަލްސާ ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތަކާ ޚަބަރުތައް އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިއާ އަދި މި ކަވަރޭޖް މެދުވެރިކޮށް އަޅުގަނޑުމެން ދާނެ ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާކުރަމުން. މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.